ก็ดำอยู่ในตั๋ว เฮาจะเอาสีขาวหรือสีดำมาใจ๊ ก่อนเฮาใจ๊สีนั้นบ่อยๆ สีนั้นก็จะขยับขยายออกมาเรื่อยๆ นี่ เหมือนเฮาทำคุณงามความดี ลองเฮาทำคุณงามความดี คุณงามความดีก็จะทวีคูณ มันก็จะขยาย ขยาย ขยายไป ก็ก๋ายเป๋นคนดีมีศีลธรรม ลองเฮาเอาด่างดำออกมาใจ๊ มันก็จะฝังใจ๋อยู่หั้น มันก็เลยหันอันนั้นดี หันกงจักรเป๋นดอกโบว์ไป นี่ ข้อตี้หก เพราะฉะนั้นจะไปอวดเก่งเกินไป จะไปทำโตด้อยค่าเกินไป หื้อเดินสายก๋าง เฮาฮู้โตเฮาดีนี่ ว่าเฮามีความดีอะหยัง เฮามีความชั่วอะหยังในโต บ่มีใผมาฮู้เต้าเฮาหรอก นอกจากโตของเฮาเอง ข้อไป จะไปกึ๊ดหนักเกินวันนี้ไป เพราะเฮาบ่ฮู้ว่าเฮาจะอยู่เถิงวันนั้นก่อ เฮาบ่ฮู้อนาคตของเฮานี่ บางคนก็กึ๊ดไปเถิงปู๊น มันยังบ่เถิงอะหยังเต๊อะ คืนนี้ วันพูกเฮาจะได้ตื่นก่อ หรือเฮาจะอยู่วันนี้รอดก่อ ผดแผ่วันพูกก่อ คันใผกึ๊ดอย่างอี้เปิ้นฮ้องว่าบ่ประมาทในก๋านใจ๊จีวิต นี่ของเฮา วันนี้เฮาทำอะหยังเยียะหยัง เฮาทำหื้อมันดี บ่ไปสร้างเวรสร้างกรรมสร้างหยังไว้ เฮาบ่ฮู้ว่า เออ บ่เป๋นหยัง เดี๋ยววันพูกวันฮือก็เยียะ วันพูกวันฮือก็ทำ เฮาบ่ฮู้ว่าเฮาจะได้มีโอกาสได้ตื่นมาก่อ มีโอกาสอยู่ก่อ คนเฮามันแน่นอนบ่ได้ หันกั๋นแวบๆ วันนี้โตวันพูกมา เออ เรียบร้อยไปแล้ว เออ ก่ำลังอู้กั๋นเนี่ย เออ เรียบร้อยไปแล้ว เนี่ย มันเอาแน่นอนบ่ได้ เพราะฉะนั้น เอา ณ ปัจจุบัน เอาปัจจุบันของเฮาในวันนี้ วันนี้เฮาเยียะหยังทำหยัง วันอะหยังเฮาทำหยัง วันนี้วันพระ ตรงกับวันติ๊ด เฮาไปวัดไปวามา ทำเป็ดปัดกวาดเช็ดถูอยู่ในบ้านในจองของเฮาได้ ต่างๆ นั่นน่ะ เฮาก็ทำไป นี่คือหน้าตี้ ทำหน้าตี้ของเฮาหื้อดีตี้สุดแล้ววันนี้ นะ บ่ต้องไปกึ๊ดเถิงอนาคตอนางอตี้มันเป๋นลมเป๋นแล้งอยู่ เฮาวางแผนได้ แต่ว่าเฮาบ่ต้อง มาข้อตี้แปด หัดอู้กำว่าจังมันเต๊อะเฮพ่อง นะ จังมันเต๊อะ จังมันเต๊อะ อะหยังก็ต๋าม หื้อเฮาหัดอู้กำว่าจังมันเต๊อะกับบางเรื่องในจีวิต เพราะบ่มีอะหยังตี้จะเป๋นไปต๋ามตี้เฮาคาดหวังไว้ตลอด กึ๊ดใค่ทำนั้นสั่งอันนั้น จี้นิ้ว จี้นกเป๋นนก จี้ไม้เอาไว้ มันก็เป๋นไปบ่ได้ มันบ่มีอะหยังสมหวังอยู่ตลอดจีวิต ตลอดกู้อย่าง มันมีผิดหวัง สมหวัง นี่กั๋นไปปะปนกั๋น บางครั้งในเมื่อมันแก้ไขหยังบ่ได้ เออ จ้างมันเต๊อะ เออ อันนั้นน่ะ เออ มันผิดพลาดไป บ่ต๋ามตี้เฮาคาดหวังก็จ้างมันเต๊อะ ก้อยนี่ใหม่ ก้อยทำใหม่ ก้อยแป๋งใหม่ มันก็สบายใจ๋ บ่ใจ้ไปใจ๊อารมณ์ บ่ได้ จะต้องอย่างอั้น นี่คือกำสั่ง นี่จะอั้น มันกู้อย่างมันก็เป๋นไปบ่ได้เหมือนกั๋น จีวิตใผจีวิตมัน เฮาต้องแบ่งนึกเถิงว่า เออ อกเปิ้นอกเฮา ใจ๋ใผใจ๋มัน บางครั้งจะหื้อมันได้ดั่งใจ๋เลยกู้อย่าง มันบ่ได้ เฮาก็ป่อยวางหื้อพ่อง จ้างมันเต๊อะ เอ้ย ลูกคนนั้นนะ อย่า อ่ะ ข้อตี้เก้าต่อไป จีวิตเสียใจ๋ได้ แต่อย่าไปเสียดาย เสียใจ๋ได้บ่เมินมันก็หาย แต่ถ้าเสียดายนี่ ตึงจีวิตมันก็ยังคาอกคาใจ๋อยู่หั้น อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ทุกสิ่งของหรือว่าจะเป๋นของมีจีวิตอะหยังก็ต๋าม อย่างตี้บอกว่ามันบ่มีอย่างแน่นอน มีพลัดพรากจากกั๋น บ่ว่าอะหยังก็ต๋าม ของฮักของหวงกู้สิ่งกู้อย่าง มันต้องมีก๋านพลัดพรากจากกั๋น บ่ว่าจะเป๋นอะหยังก็ต๋าม หื้อเฮาเนี่ย ได้แค่เสียใจ๋บางครั้งบางคราว ว่า เออ เสียอกเสียใจ๋ โอ้ย ของฮักของหวงได้จากไป เสียอกใจ๋อยู่หั้นดู มันถือว่าแล้ว ฮู้แล้วฮู้หาย ก็เสียใจ๋นี่กำสักบึดสักเมื่อเดียว เนี่ยมันก็หายไป เฮาก็ปรับสภาพ มันก็อยู่ได้ แต่เสียดายต๋อนยังอยู่เนาะ เสียดายเนาะ อย่างอั้นอย่างอี้ มันคาใจ๋อยู่หั้น เพราะฉะนั้นแล้วเสียใจ๋ได้ แต่จะไปเสียดาย อ่ะ ข้อตี้ 10 จะไปเสียดายจีวิต ชัดเจนกับตั๋วเก่าได้แล้ว เจ็บก็ชัดเจน บ่เจ็บก็ชัดเจน แต่มันก็ยังดีกว่าจีเสียดายอย่างตี้บอก หื้อเฮาชัดเจนกับตั๋วเก่า หัดป๋ง หัดป่อย หัดวาง อย่างตี้บอกว่า จะเยียะอะหยังก็เยียะไป จะทำหยังก็ทำไป ตี้เฮากึ๊ดว่าทำแล้วบ่เดือดร้อนใผ บ่ผิดศีลผิดธรรม เฮาก็ทำกั๋นไป บ่ต้องไปผัดวันประกั๋นพรุ่ง โอ้ย เผลอเฮาล้มหายต๋ายจาก เออ มากึ๊ดเสียดาย คาราคาซัง คาอกคาใจ๋อยู่หั้น เออ เสียดาย ฮู้อี้ทำบุญไปยังคนก็ดี ต๋อนเป๋นคนเนี่ยก็บ่อยากทำบุญ บ่อยากทำตาน เปิ้นเลยก็ เออ เอาไปทำบุญเยอะ เสียดายตังค์ ไปทำบุญเยอะ ตุ๊เจ้าก๋านงานก็บ่เยียะบ่ทำ มารอเข้าเจ้าบ้านเปิ้น ต่างๆ เออ บุญบ่สร้าง วัดบ่เข้า ไปไห้หอนวอนตุ๊กรอกะ โอ้ย ฮู้อี้ไปวัด ไปวา ไปทำบุญ วันสองวันหายแซบ ตั้งแต่หั้นมามันไปเลี้ยงโผเลี้ยงเมเลี้ยงครอบครัวปู้น มันลืมไปเห มันเอามาหื้อกิ๋นนี่สักกำ มันก็คัด มาอึยึอึงยึงอันนี้ โอ้ย ฮู้อี้ก็เข้าวัดทำบุญไว้ดีกว่า ทำบุญไว้นักๆ จะได้เอามากิ๋นมาใจ๊เวลาต๋ายไป บ่ต้องรอหื้อใผมาตานมาเอ่ยมานิหา มันจะทำหื้อบ่ทำหื้อก็จ้างมัน ก็เฮากึ๊ด บ่ใจ้ว่าเอาไว้ก่อน ยังบ่แก่เต๊อะ ยังบ่เข้าวัดเต๊อะ ยังบ่เฒ่าเต๊อะ ยังบ่เข้าวัดเต๊อะ เตียวได้นะ บ่เข้าวัด รอเปิ้นหามเข้าปู้น อ่ะ มาข้อ 11 คาดหวังไว้เต้าใด ก็หื้อเฮาเกมโตไว้ว่าเฮาก็มีผิดหวังมากเต้าอั้น ถึงบอกว่าจีวิตคนเฮาบ่ต้องไปคาดหวังอะหยังกับอนาคต หรือว่าอะหยัง อันนี้ปากั๋น ต๋อนเจ๊านี่ปะโต้ ละลิกละลี่กั๋น แต่บึดนะ บึดเมื่อแลงเนี่ยรวยแน่ มีเต้าใดก็ขนไปซื้อ อุ้ย ได้เลขเด็ดมา ได้เด็ด หื้อคนนี้เปิ้นบอกหื้อ ได้เด็ดแน่นอน งวดตี้แล้วเปิ้นก็บอกตรงๆ งวดนี้ก็ตรงๆ โป้โต มีเต้าใดก็ขนไว้ เปิ้นอั้นก็ยังไปลู่ซื้อเปิ้นอยู่ อันนี้บ่ได้เน็บแนมเน่อ เข้าใจ๋เอาเอง ขอหื้อมันได้เต๊อะ เปิ้นอั้นจ่ายเต๊อะ อั้นเต๊อะ เออ เป๋นหยัง อ่ะ ลู่ซื้อกั๋น เผื่อออกมาปุ๊บ เออ เฮ้ย โปดโธ่ หมดกู้อย่างก็มี คาดหวังอะหยังก็ต๋าม บ่ต้องไปคาดหวัง ตั้งเป้าหมายไว้ตี้สูงตี้ใหญ่เกินไป มาทำบุญ วันนี้หวยจะออก มาทำบุญในวัด โอ้ย บนบานศาลกล่าว เอาสวยข้าวตอกดอกไม้งามแล้วบ่งามแหม มาเถิงปุ๊บ หวยจะออก เจ้าตั้งอกตั้งใจ๋มา เปื้อตี้จะมาขอเลขเด็ด อย่างอั้นอย่างอี้ พรรณนาไปกู้สิ่งกู้อย่าง วันนี้ลูกทำบุญไป 20 บาท ขอหื้อลูกถูกรางวัลตี้ 1 เน่อ ว่า เอ้ยเนาะ มนุษย์ เนี่ย ศรัทธาญาติโยมตังหลาย จะไปคาดหวังมันนัก อะหยังก็ต๋าม ยิง เปิ้นฮ้องว่ายิงสูง มันตกลงหั้น เอามอกปอฮ้ายปอดีปอโคน คาดหวังอะหยังก็ต๋าม เวลามันผิดหวังมาเนี่ย มันจะบ่เจ็บช้ำน้ำใจ๋ มันจะบ่ทำหื้อเฮาได้ผิดหวังนักล้ำ บ่ว่าจะเป๋นคู่ฮัก บ่ว่าจะเป๋นแฟนกั๋นอะหยังก็ต๋าม เอามอกปอฮ้ายปอดี อย่างตี้ผ่านมานี่ ข่าวออกตะเจ๊านี่บ่ดาย ฮักแม่ญิงฮักแต๊ เป๋นกู้ผัวโตเมกั๋นนั่นแหละ อยู่ตวยอยู่กิ๋นกั๋นมา ผิดใจ๋กั๋นหน่อยเดียว อุ้มลูกหอบลูกหนี โตป้อจายก็อยู่บ้านก็เหงา โอ้ย กึ๊ดเถิงเม นั่งกิ๋นเหล้าย้อมใจ๋ ก็นั่งอยู่ฮิมตางรถไฟหั้น นั่งเป๋นกำกึ๊ด ผ่อหั้นผ่อนี่ รถไฟมากระโดดใส่รถไฟว่ะ ไปเหลืออะ อันนี้เฮาบ่ใจ้ไปใค่โหใส่เปิ้น ศรัทธาญาติโยมตังหลาย เนี่ย มันเป๋นอย่างอี้ ก่อนเฮาไปคาดหวังไปอะหยังมันนักล้ำ ใจ๊สติ เอาหมอกปอฮ้ายปอดีปอโคน อะหยังก็ต๋ามมันแก้ไขได้ เฮาก็ก่อยแก้ เมินบ่านาน มันก็ไปเป๋นของคนอื่น อันใดตี้มันเป๋นของเฮา อยู่ไหนอย่างใดก็ต๋าม มันตึงมาหาเฮาจ๋นได้ เหมือนกั๋น อย่างตี้บอกไปนั่น ก่อนมันบ่ใจ้ของเฮา ไปลู่ไปหยาดมาเต๊อะ ไปชิงกั๋นมา มันอยู่ได้บ่เมินบ่านาน มันก็ต้องไป บ่ว่าสิ่งของ หรือว่าของมีจีวิต ถ้ามันเป๋นของเฮา มันอยู่ตี้ไหนตางใด มันตึงมาดู มันตึงมาหาปะ มาหามาปบกั๋น มันเป๋นสัจธรรม เถิงบอกว่าบ่ต้องไปอยากได้ อยากมี อยากอะหยังก็ต๋าม บ่ว่าจะเป๋นต๋ำแหน่ง บ่ว่าจะเป๋นอะหยังก็ต๋าม เฮาทำงานของเฮา เฮานี่ของเฮาหื้อมันดี ทำหน้าตี้ของเฮาหื้อมันดี ต๋ำแหน่งหน้าตี้ก๋านงานมันก็จะมาเอง ในถ้ามันเป๋นของเฮา ถ้าบุญเฮามี บ่ต้องไปลู่ไปหยาดไปวิ่งเต้นหั้นหั้นนี่นี่ เปื้อจะได้มา คนฮักก็เหมือนกั๋น ศรัทธาญาติโยม กู้ฮักกั๋น ถ้ามันบ่ใจ้ของเฮา เถิงเฮาได้โตได้หยังมา จิตใจ๋มันก็บ่ใจ้ของตี้จะมาอยู่กับเฮา อยู่ได้บ่เมินบ่นาน มันก็ต้องไปต๋ามกาลเวลา ต๋ามจีวิต ต๋ามกรรมตี้ลิขิตเอาไว้ สมบัติผลัดกั๋นชม เฮาอาจจะทำบุญกั๋นมาเต้าอี้ เถิงเวลาเฮาก็ต้องจากกั๋นไป ก็ต้องไปเป๋นของคนอื่น บางทีเฮาอาจจะยังบ่เจอ บ่พบเนื้อกู้เฮา เฮาก็อยู่ไปอั้น ถ้าเถิงเป๋นเนื้อกู้กั๋นแต๊ เกยทำบุญโฮมกั๋นมา เถิงเวลานี่มันตึงปะกั๋น จะอยู่ตี้ไหนก็ต๋าม มันตึงปะกั๋น มันตึงเวนมาปะกั๋นจ๋นได้ เถิงบอกว่าอันไหนตี้เป๋นของเฮา เถิงเวลามันมาเอง ก็มันบ่ใจ้ของเฮา อย่างใดมันก็ตึงไป มันจะหมุนเวียนมาหาเฮาอยู่อี้แหละ มาข้อตี้ 13 เฮาและเขาเปลี่ยนแปลงไปตึงเฮาเลย ภาพและความทรงจ๋ำเดิมๆ ได้แล้ว บ่ว่าเปิ้น บ่ว่าเฮา ศรัทธาญาติโยมตังหลาย ความเปลี่ยนแปลงมัน วันคืนลงไปลงไป กู้สิ่งกู้อย่างมันจะเปลี่ยนแปลงไปต๋ามกาลเวลา บ่ว่าเปิ้น บ่ว่าเฮาน่ะ บ่ว่าจิตใจ๋ มันมีก๋านเปลี่ยนแปลงไปดู จิตใจ๋ ร่างก๋าย สภาพต่างๆ ติดกับมันล้ำ เฮายึดติดจ๋นเป๋นภาพความทรงจ๋ำว่า โอ้ย ต๋อนนั้นเฮาอยู่ตวยกั๋น เฮามีความสุขเนาะ เฮาป้อนข้าวป้อนน้ำกิ๋นตวยกั๋นอย่างอั้นอย่างอี้ มันหกสมองบ่ได้ เพราะว่าหยัง มันจะทำหื้อเฮาเนี่ยจ๋มปักอยู่กับอดีต กั๋นเฮาไปยึดติดนักล้ำเนี่ย มันจ๋มปักอยู่กับอดีต แล้วความกึ๊ดมันบ่ไปตังหน้าละ แล้วไอ้สิ่งใหม่ๆ มันก็บ่เข้า เต๋มด้วยไอ้เรื่องเก่าๆ ภาพความทรงจ๋ำ เฮาบ่ลบเอาไอ้เก่าๆ ออกไปเนี่ย สิ่งใหม่ๆ มันก็เข้ามาบ่ได้ เหมือนน้ำน่ะ ศรัทธาญาติโยม น้ำในเมื่อมันเต๋มแก้วอยู่หั้นแล้ว เฮาเอาน้ำใหม่ไปเทมา มันก็ล้นออกมา มันบ่ได้ฮับหรอก ก่อนเฮาจะฮับน้ำใหม่ น้ำตี้สะอาดบริสุทธิ์เข้ามา เฮาก็ลบเอาไอ้น้ำเก่าๆ หรือถอกเอาน้ำนั่น น้ำเก่าๆ ออกเฮ เฮาก็จะได้น้ำใหม่ๆ เข้ามา เหมือนกั๋น สมองคนเฮา ก่อนเฮาฮู้จักว่า เออ ป่อยวาง ฮู้จักป๋ง ฮู้จักป่อย ฮู้จักวาง สมองมันก็ปลอดโปร่ง มันจะได้ป่อยวางไปเฮ อันไหนหนักเฮาก็สะมันขว้างเฮ เฮาจะมาแบกไว้อยู่หื้อมันหนัก อันไหนหนักล้ำเฮาก็โจ่งลงน้ำปู๊น อันไหนตี้มันเบามันนี่ เฮาก็เก็บไว้ เฮาก็จะได้สิ่งใหม่ๆ เข้ามา เฮาจะไปยึดติดกับไอ้เรื่องเดิมๆ เรื่องเก่าๆ อันไหนตี้มันปลดป่อยได้ เฮาก็ปลดป่อยไป เฮาก็จะได้สิ่งใหม่ๆ สิ่งดีๆ ตี้เข้ามา อ่ะ มาข้อตี้ 14 อย่าเก็บเอาความฮู้สึกแย่ๆ ไว้คนเดียว หื้อระบายออกมาพ่อง นี่ อันนี้ก็สำคัญ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นดาบสองคมเหมือนกั๋นนะ บางครั้งนี่คนเฮา เวลาบ่สบายใจ๋ อึดอัด บ่เล่าหยังหื้อใผฟัง กั๋วเปิ้นเอาไปเล่าต่อ มำมึกเอาไว้หั้นน่ะ อัดเข้า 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 สุดท้ายมันก็ระเบิด เหมือนเฮาเป่าลมใส่ลูกโป่งน่ะ แล้วเค็งแหม ความฮู้สึกแย่ๆ ของเฮา บางครั้งเนี่ย เฮาก็ต้องระบายออกมาพ่อง เพราะก๋านได้อู้ได้ระบาย มันผ่อนคลายดู เฮาได้อู้ไปแล้ว เออ สบายใจ๋ โล่งใจ๋ มันบ่อึดอัดอะ แต่ก๋านตี้เฮาจะไประบายไปอู้ เฮาก็ต้องผ่อคนตวย มันเป๋นดาบสองคม คนคนนั้น เฮาฮู้จักมักจีบมากปอแค่ไหน ไว้ใจ๋มากน้อยแค่ไหน เป๋นผู้ใหญ่หื้อเฮาได้ก่อ เฮาสามารถระบายหรืออู้ มันจะได้ผ่อนคลายออกมา มันจะบ่อึดอัด ก่อนเก็บไว้คนเดียว ก๋ายเป๋นโรคซึมเศร้า ก๋ายเป๋นโรคตี้ว่าพบปะผู้คน อันตรายนะ หาตางออกบ่ได้แต๊ๆ ก็อย่างตี้ว่านั่น มันบ่ดี อันตราย เพราะฉะนั้นระบายออกมาพ่อง บ่ใจ้ไประบายต๋ามหน้าเฟซบุ๊กอย่างตึงวันนี่ ด่ากั๋นพ่อง ระบายอะหยังออกมาพ่อง เปิ้นบ่ใจ้ว่าดี เปิ้นสมน้ำหน้าเฮาตวย ระบาย ระบายกับคนตี้เฮาไว้ใจ๋ ตี้เฮาไว้วางใจ๋เปิ้นได้ เฮาสามารถปรึกษาระบายอู้ไป เหมือนเฮาป่อยลมออกลูกโป่ง ป่อยออกไปมันก็บ่ตึง มันก็บ่ระเบิด มันก็บ่แตกตุ้มออกมา เดียวมันบ่ได้ บางครั้งมันก็ต้องระบายออกมา แต่เฮาก็ต้องผ่อคนตวย ตี้เฮาจะไปอู้ไปบอกไปกล่าวเปิ้น อ่ะ ข้อต่อไป วันไหนตี้เฮาได้ดี จะไปดูถูกคนอื่น เพราะว่าเฮาบ่ฮู้ว่าวันไหนเฮาจะล้มลงมาเหมือนเปิ้นพ่อง นี่ ยกต๋นข่มเปิ้น วันนี้ได้ดิบได้ดีมาปุ๊บ โอ้ย ยกต๋นมาละ แอ่วไปด่าไปว่าไปดูถูกไปดูแควนเปิ้น ก็ถึงบอกว่ามันบ่มีอะหยังแน่นอนในชีวิตของคนเฮา มีขึ้นมีลง ผ่อพระจันทร์กับพระอาทิตย์น่ะ ผ่อตะวันกับเดือนน่ะ มันก็หมุนเวียนไปเอี้ย มีขึ้นมีลง มีขึ้นมีลง เวลาขึ้นจะไปเหลิง เวลาลงก็จะไปท้อ จีวิตคนเฮาต๋ามดวงโจคจะต๋าของเฮา มีขึ้นมีลง เวลาขึ้น เฮาก็จะไปดูถูกดูแควน จะไปว่าคนนั้นคนนี้เปิ้น ไปติฉินนินทา ไปว่ากล่าวเปิ้น พอสักวันนึ่ง คนเฮาเวลาพลาดมา เฮาตกต่ำลงมา มันมีใผตี้จะมาจ้วยเหลือเฮาได้ เวลาเฮาตกต่ำลงมา เฮาเกยไปดูถูก ไปดูแควนเปิ้นไว้นั้น ก๋งกรรมก๋งเกวียน เพราะฉะนั้น ในเมื่อเฮาขึ้น หรือว่าเฮาได้ดิบได้ดี เฮาก็จ้วยกั๋นประคับประคอง เอาคนตี้เปิ้นจ้วยเหลือเฮา ตี้เปิ้นเดือดร้อน ตี้เปิ้นเป๋นบันไดหื้อเฮาเนี่ย ได้ปีนป่ายขึ้นสูงได้ บ่ใจ้ปีนจะขึ้นก๋ำแปงแล้วเอาเปิ้นเป๋นขึ้นไดหื้อขึ้นไป เปื้อตั๋วเก่าป๊นจากบันไดไปสู่บนก๋ำแปงตี้สูงแล้ว เอาตี๋นตังขึ้นไดลงมา จะไปเยียะ เฮาต้องคอยอุ้มชู จ้วยเหลือ ติดสอยห้อยต๋ามกั๋นไป จ้วยกั๋นไป เพราะว่าเฮาก็บ่ฮู้อนาคตตังหน้าว่า สักวันหรือวันใดวันนึ่ง เกิดเฮาล้มลงมาล่ะ เฮาได้ไปว่าเปิ้นไว้ แล้วใผตี้ไหนเปิ้นจะมาดูแลมาจ้วยเหลือเฮาได้ เวลาได้ดิบได้ดี จะไปลืมบุญลืมคุณ คนตี้เปิ้นสนับสนุน คนตี้เปิ้นคอยจ้วยเหลืออุ้มชูเฮา เพราะว่าบ่าวันใดวันนึ่ง เฮาอาจจะเจอสภาพแบบนั้นก็ได้ มันบ่แน่บ่นอน อ่ะ มาข้อต่อไป ความผิดหวัง ถ้าบ่ทำหื้อเฮาต๋าย ถ้าเฮามองหื้อดี มันก็ทำหื้อเฮาโตได้ นี่ ก๋านผิดหวังอะหยังก็ต๋าม เฮาต้องมองในแง่ดี ศรัทธาญาติโยมตังหลาย มันมีผิดหวัง มีสมหวัง ตราบใดตี้เฮามีลมหายใจ๋อยู่ ตราบใดตี้เฮายังมีเรี่ยวมีแรงอยู่ เฮาก็สามารถตี้จะลุกขึ้นสู้ใหม่ได้ กู้สิ่งกู้อย่างมันเริ่มต้นตี้ศูนย์ จากศูนย์ก้อยๆ ไต่เต้าขึ้นไป มันมีล้มลุกคลุกคลาน เพราะธรรมชาติมันสอนหื้อเฮาได้ฮู้แล้วดู มีผิดหวัง มีสมหวัง มีล้มลุกคลุกคลาน ก็ต๋อนเฮาเกิดมาสังเกตบ่ ก่อนเฮาจะยืนขึ้นมาได้เนี่ย ออกจากต๊องป้อต๊องแม่ กว่าเฮาจะยืนขึ้นมาได้เนี่ย เฮาหัดเตาะแตะเตาะแตะเนี่ย เฮาล้มมากี่ครั้ง สุดท้ายเฮายืนได้ก่อ เฮาก็ลุกขึ้นได้ ยืนด้วยตั๋วเองเฮาได้ ใหม่ๆ ก็มีป้อแม่คอยประคับประคอง เตาะแตะ เตาะแตะ อ้าว ลุกเดินเตียว เตียวเนี่ย กว่าจะลุกได้ เฮาก็ต้องล้มแหม เหมือนกั๋น ธรรมชาติมันสอนหื้อเฮา เตือนบอกหื้อเฮาตั้งแต่แรก ตั้งแต่เฮาเกิดมาแล้ว ว่าก๋านจะใจ๊จีวิตในโลกภายหน้าในต่อไปเนี่ย เฮาต้องมีก๋านล้มลุกคลุกคลาน นี่ เพราะฉะนั้นแล้วเนี่ย เฮาก็ต้องเฮียนฮู้ธรรมชาติ วันนี้อาจจะผิดหวัง วันพูกอาจจะสมหวัง นี่ หรือว่าวันใดก็สักวันนึ่ง อาจจะสมหวังเป๋นวันของเฮาก็ได้ เพราะฉะนั้น บ่ดีท้อ บ่ดีไปกึ๊ดหนัก บ่ดีไปกึ๊ดสั้น อะหยังก็ต๋าม มันมีตางออกอย่างตี้บอก อ่ะ มาต่อไป เหลือแหมสามหัวข้อ ศรัทธาญาติโยมตังหลาย จะพยายามอู้หื้อเร็วตี้สุด วันนี้ 20 หัวข้อกั๋นเนาะ อ่ะ ข้อตี้ 17 อย่าพยายามอยากฮู้อดีต จะอยากฮู้อดีตของโตเก่า บางคนก็ใค่ฮู้ว่า โอ๊ย อดีตตะก่อน จาติก่อนเป๋นอะหยังมา โอ๊ย ไปหั้นไปนี่ ไปผ่อหมอ ไปหั้นไปนี่ ใค่ฮู้ใค่หัน บ่ต้องไปเซาะหามันหรอก อดีตว่าตะก่อน จาติก่อนเกยเป๋นอะหยัง เกยทำอะหยัง เฮาบ่มีความสามารถขนาดตี้ว่าไประลึกชาติได้ แต่เฮาสามารถฮู้ได้ ว่าจาติตี้แล้วเฮาอะหยังเป๋นอะหยังอย่างใด สังเกตง่ายๆ ศรัทธาญาติโยมตังหลาย อดีตของเฮาเนี่ย ตี้ผ่านมาเกยเป๋นอย่างใด สังเกตง่ายๆ อดีตกำหนดปัจจุบัน นี่ อดีตของเฮาก็คือปัจจุบันของเฮานี่แหละ เพราะว่าจิตมันดวงเดียวกั๋นมาเกิด มันอาจจะมีอะหยังตี้เลอะเลือน หรือว่าอะหยังตี้ว่าผิดแผกไปหน่อย อันนี้ก็ด้วยกรรมใหม่ของเฮาเข้ามาแทรกแซง มันอยู่ตี้เวรตี้กรรมของเฮา อาจจะมีก๋านเปลี่ยนแปลงนิดหน่อย แต่อดีตมันกำหนดในปัจจุบัน หื้อเฮาได้ฮู้ว่า อ๋อ อดีตเฮาก็เกยเป๋นอย่างอี้ เพราะจิตมันได้ผูกพันอยู่ เปิ้นบอกว่าอดีตกำหนดปัจจุบัน ปัจจุบันกำหนดอนาคต เนี่ย และอนาคตต่อไป จิตของเฮา บ่ว่าเฮาต๋ายไปปุ๊บอย่างใด มันก็ จิตของเฮามันยังอยู่ ร่างก๋ายอาจจะเปลี่ยนแปลงไป ร่างก๋ายอาจจะเปลี่ยนแปลงต่างๆ นานา ก็อนาคตไป เนี่ย บ่ต้องไปค้นคว้า หรือบ่ต้อง โอ้ อดีตจาติตี้แล้วเป๋นอันนั้นเป๋นอันนี้ มันต่างๆ นานา มันมโนกั๋นมา แต่จิตของเฮาเนี่ย คือจิตของเฮา มันจะไปอยู่ร่างไหน จะไปอย่างใด มันก็คือจิตของเฮา อ่ะ มาต่อไป ข้อตี้ 18 ป้อแม่ต๋ายก่อนเฮาเป๋นเรื่องธรรมดา หมั่นถามไถ่ห่วงใยเปิ้นพ่อง เมื่อจากกั๋น จะได้บ่ต้องมานั่งเสียใจ๋เสียดาย มานั่งเคาะฝาโฮง ป้อแม่เนี่ย ต๋ามหลักแล้วเนี่ย ป้อแม่เปิ้นอาจจะจากเฮาไปก่อน แต่สมัยบ่าเดี่ยวนี้ ละอ่อนไปก่อนป้อแม่ก็มี มันได้เปลี่ยนแปลง มันวิวัฒนาการไปแล้ว แต่ต๋ามธรรมชาติป้อแม่เกิดก่อน เปิ้นก็ต้องไปก่อน แต่บ่าเดี่ยวนี้ละอ่อนนี่ชิงต๋ายก่อนป้อแม่ ป้อแม่ต้องมาทำศพ ทำเผาศพลูก มีหลายราย ก็ด้วยเหตุก๋ารณ์สถานก๋ารณ์มันเปลี่ยนแปลงไป ระหว่างตี้ป้อแม่อยู่กับเฮาเนี่ย หื้อเฮาหมั่นไถ่ถามห่วงใยเปิ้นพ่อง บ่ใจ้ไปป่อยปละละเลย ถึงเปิ้นจะแก่จะเฒ่าจะอะหยังก็ต๋าม เปิ้นคือป้อแม่ผู้หื้อกำเนิด เฮาต้องดูแลเปิ้น แก่โตมาเปิ้นอาจจะเลอะเลือนไปพ่อง อาจจะเป๋นละอ่อนไปพ่อง อาจจะหลงหลงลืมลืมไป มันธรรมดา เฮามีหน้าตี้ดูแล จ้วยเหลือเปิ้น เฮามาย้อนผ่อว่า ต๋อนเฮาเป๋นละอ่อน ป้อแม่นี่แหละ สอนเฮากู้อย่าง สอนเฮาเตียว สอนเฮากิ๋น เตาะแตะ เตาะแตะ เตียวบ่ได้ก็สอนเตียว กู้สิ่งกู้อย่าง กิ๋นข้าวบ่ได้ เปิ้นก็ป้อนหื้อ อันใดบ่ดีบ่ลำ เปิ้นก็สรรหามาหื้อ แต่พอเปิ้นแก่โตมา เปิ้นกลับไปเป๋นละอ่อน หลงหลงลืมลืม บ่ฮู้อะหยังเป๋นหยัง เฮาก็ต้องดูแลเปิ้น ประคับประคองเปิ้น จ๋นกว่าเปิ้นจะสิ้นบุญไป บ่ใจ้ว่าเปิ้นแก่แล้วมาผ่อว่าเป๋นภาระ อู้ จะต๋ายก็บ่ต๋าย เมื่อใดจะต๋าย เป๋นภาระ อย่างอั้นอย่างอี้ บ่ดีว่านะ หม้อนรกหม้อใหญ่เลยนะ เปิ้นจะดีจะฮ้ายอย่างใดก็ป้อแม่ เฮาก็ต้องดูแลเปิ้นต๋ามอัตภาพของเฮา ต๋ามตี้เฮาจะจ้วยดูแลเปิ้นได้ บ่ใจ้เผื่อเปิ้นต๋ายมาบีบน้ำต๋า เอ้ย อีป้ออีแม่ต๋ายแล้วมาเคาะฝาโฮง ก็ ป้อแม่กิ๋นข้าวเน่อ แต่เปิ้นอยู่ยังคนน่ะบ่เกยถามเอาข้าวหื้อเปิ้นกิ๋น หันหลายราย ใค่อยากหยังก็เซาะกิ๋นเต๊อะ นะ ต๋อนเปิ้นอยู่ เยียะก๋านมาอิดนะ ต่างๆ นานา เผื่อเปิ้นต๋าย เอ้ย ป้อ เอ้ย แม่ มากิ๋นข้าวเน่อ แม่งนต๋อมว่องว่องว่อง ป้อแม่บ่ได้กิ๋นนะ แม่งนเอาไปกิ๋นหมดนะ นี่ แล้วจะมาเสียดายภายหลัง ระหว่างเปิ้นอยู่ก็ทำหื้อเปิ้นดีตี้สุด ต๋ามหน้าตี้ของความเป๋นลูกของเฮา ข้อ 19 จีวิตบ่มีป๋ายตาง จงอยู่กับปัจจุบัน และอย่าไปกังวลป๋ายตาง เพราะบางทีเฮาอาจจะ ป๋ายตางนั้นอาจจะบ่มีจริง นี่ก็หมายความว่า จีวิตคนเฮา ตึงวันนี้จะไปหวังอะหยังตังหน้ามันนักล้ำ เฮากึ๊ดได้ แต่จะไปหวังล้ำ หื้อเฮาอยู่กับปัจจุบันของเฮา แล้วบ่ต้องไปกังวลว่า โอ๊ย ก่อนกูต๋ายไปลูกหลานจะอยู่อย่างใดฮะ จะอย่างอั้นอย่างอี้ กำกึ๊ดไปสะปะสะเปด ด้วยความห่วงใย เฮาบ่ต้องไปกึ๊ด ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ละอ่อนเฮาเลี้ยงเขาใหญ่ ใหญ่มาปุ๊บ อย่างตี้บอก เขามีก๋านมีงานทำ เฮาได้ส่งเสียเขาเฮียนจบ เขามีก๋านมีงานทำเรียบร้อยปุ๊บ เขาก็ดิ้นรนต๋ามกรรมต๋ามวิถีกรรมของเขา เฮาบ่ต้องไปหิไปหาละไว้หื้อเขาหรอก ยิ่งเฮาไปหิไปหานักล้ำนี่ มีสมบัติพัสถานนักล้ำ มีลูกมาปุ๊บก็ลู่แย่งกั๋น ฆ่าชิงกั๋น เยียะ เฮาเอาหมอกปอเฮาหาได้ เลี้ยงเขาใหญ่แล้ว เถิงเวลาตี้เขาจะต้องมีครอบครัว ต้องไปดูแลครอบครัว ใจ๊จีวิตของเขาไปต๋ามกรรมต๋ามเวรของเขาตี้ได้สร้างได้ทำมา บ่ต้องไปกังวลมัน เพราะบางทีเนี่ย เฮาคาดหวัง เฮาอะหยังไว้ปุ๊บ เฮาต๋ายไปลูกหลานจะต้องอย่างอั้นอย่างอี้ต๋ามตี้เฮาหวังไว้ บางทีมันอาจจะบ่เป๋นดังตี้เฮากึ๊ดไว้ก็ได้ ต๋ายไปแล้วนี่ โป้โต้ ลู่สมบัติกั๋น ปี้ฆ่าน้อง น้องฆ่าปี้กั๋น ปี้น้องกั๋นผิดหัวกั๋น บางทีก็หวังว่า โอ๊ย เนี่ยเลี้ยงลูกไว้จาดี ต๋ายไปมันตึงทำบุญไปหาเฮา สมบัติพัสถานตังก็ฝากไว้หื้อ เอาไว้ทำบุญหื้อ เวลาเฮาต๋ายเนี่ย เปิ้นจะได้ทำบุญไปหื้อกู้วันศีลวันพระ กู้วันกู้วันอย่างอั้นอย่างอี้ บ่ต้องไปหวังขนาดนั้น เฮาทำด้วยตั๋วเฮาเองนั่นแหละ เป๋นทุนไว้ก่อน เผื่อผิดหวัง เผื่อผิดหวังเฮาก็ยังมีทุน มีข้าวไว้กิ๋นอยู่ นี่ อ่ะ มาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย เสียงโทรศัพท์มาขึ้นหน้าจอมาโละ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  ยังบ่ฮับสายเตื้อเน่อ เดี๋ยวจบนี่ เดี๋ยวจะฮับสาย ขออนุญาตก่อน มาข้อตี้ 20 ข้อสุดท้าย เฮามาโตเปล่า เฮาก็ไปโตเปล่า จะไปคาดหวังอะหยังเยอะแยะมากมายกับจีวิต สักวันเฮาก็ต้องต๋าย หื้อพิจารณา พิจารณาตั๋วเก่าอยู่เสมอ วันนี้เฮาไปงานศพ เออ วันนี้ศพอี่แก้วอี่คำอะหยัง เออ ก็ว่าไป ไปงานศพเปิ้นเฮา เปิ้นเฮาก็ไปละ เออ เป๋นเปิ้นฮักเปิ้นแฮง ไปแล้ว สักวันนึ่ง ก็ขึ้นคิวเฮาเอาแหละ นี่ หื้อเฮาพิจารณา หื้อเฮากึ๊ด บ่มีใผหนีป๊นได้ วันนี้วันของเปิ้น ต่อไปก็วันของเฮา บ่ต้องเอาหยังมาผูกมัด บ่ต้องเอาหยังมาเป๋นห่วง ปลดป่อย เฮามาคนเดียวดู ต๋อนเฮามาแว่แว่แว่คนเดียวดู ออกต๊องป้อต๊องแม่มาก็มาคนเดียว ต๋ายไป ใผก็บ่ใจ้โลนตวยเฮาดู ต๋ายไปมันก็ไปคนเดียว เปิ้นก็ไปส่งป่าจ๊าเห เผื่อป่าจ๊าตุ๊เจ้าโสดหยังเรียบร้อย เผาปุ้ม หว่ายหน้าหว่ายหลังปีก บ้านใผบ้านมัน มันใจ้โลนเข้าไปตวยดู เหมือนดาวลูกไก่นั่นน่ะ เออ ก็ โอ้ย เสียดายไปฟังต๋ายเต๊อะเน่อ จะไปตวย กระโดดเข้าไปตวย เออ เฮาว่าแล้ว เฮามาคนเดียวไปคนเดียว บ่ต้องไปซีเรียสกับจีวิตมันนักล้ำ หื้อเฮาป๋ง หื้อเฮาวาง เถิงวัยตี้เฮาต้องพักผ่อน วัยตี้เฮาจะต้องทำใจ๋ละ สักวันนึ่งก็เป๋นวันของเฮาละ ต๋ายไปก็สบายใจ๋ เพราะว่าเฮาทำใจ๋ไว้แล้วดู เนี่ย ศรัทธาญาติโยมตังหลาย หื้อเฮานึกเสมอว่า ก๋านตี้มีลมหายใจ๋อยู่ในตึงวันเนี่ย ตี้เฮาหายใจ๋เข้าหายใจ๋ออกเนี่ย ตึงวัน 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 เฮาได้ทำอะหยัง สิ่งดีๆ อะหยังไว้พ่อง เฮาได้สร้างได้ทำคุณงามความดีอะหยังละไว้ในจาตินี้ไว้พ่อง นี่ หื้อเฮาหมั่นนึก หมั่นพิจารณา ว่าระหว่างตี้เฮาหายใจ๋อยู่ เฮาใจ๊ลมหายใจ๋ตึงวัน หายใจ๋เข้าหายใจ๋ออกตึงวันเนี่ย ตี้ผ่านมาเฮาได้สร้างคุณงามความดี ได้สร้างบุญกุศลอะหยังไว้พ่อง เฮาต้องพิจารณา เวลาเฮาล้มหายต๋ายจากไป เฮาก็จะไปสู่ตี้สุขสบาย ไปสู่ในตางตี้ดี บ่ใจ้อยู่เปื้อหายใจ๋ขว้างไปวันๆ วันๆ โดยไร้ประโยชน์ หื้อเฮาหมั่นพิจารณาโตของเฮา จีวิตเฮาก็จะมีความสุข เอาละ ศรัทธาญาติโยมตังหลาย 20 หัวข้อตี้ได้อู้ได้เอ่ยมาวันนี้ อย่างน้อยก็จะได้เป๋นข้อคิด อย่างน้อยก็จะได้เป๋นคติธรรม คอยเตือน คอยสอน คอยบอก ศรัทธาญาติโยม เปื้อตี้จะนำไปปรับใจ๊ในจีวิตของแต่ละวันได้ อยู่ในบั้นปลายจีวิต ใจ๊จีวิตหื้อมีความสุข ผ่อไปอู้มา เวลาก็เหลือแหมเกิ่งจั่วโมง ต๋อนนี้เฮาจะเปิดสายหน้าไมค์แล้วเน่อ อ่ะ ใผตี้โทรมาก็เดี๋ยวโทรมาใหม่เน่อ ต๋าเจ้าขอสุมาอาภัยตวย หลายสายกั๋น ตุ๊ปี้บ่ได้ฮับสักกำ ก็เพราะว่ายัง ติดพันในก๋านอู้อยู่ อ่ะ ต๋อนนี้เปิดสายหน้าไมค์กั๋นละ ใผฟังอยู่ตังใด ฟังแบบไหนอย่างใด อากาศเป๋นอย่างใด มาอู้มาเอ่ยกั๋นได้ มารายงานตั๋วกั๋น เอฟซีฟังอยู่ก่อ หรือว่าปิ๊กวัดมาแล้ว ก่ำลังปิ๊กลุกวัดมา วันนี้ไปวัดมา เออ ก็อนุโมทนาบุญกั๋น มาอู้มาเอ่ย มาตักมาตายกั๋นได้ตี้โทรศัพท์ 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ อ่ะ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้วเน่อ ระหว่างเปิดสายหน้าไมค์ ตุ๊ปี้ก็จะอู้จะเอ่ยไปเรื่อยๆ มีเวลาแหมนักแหมหลายเลย แหมเกิ่งชั่วโมง ศรัทธาญาติโยมตังหลาย มาอู้มาเอ่ย โทรกั๋นเข้ามาได้ต๋อนนี้ เพราะว่าเปิดฮับสายแล้ว มาแล้ว รายงานตั๋วแล้ว เจริญปอน ไหว้สาเจ้า รายงานตั๋วแล้วนะเจ้า รายงานตั๋วแล้ว ไปวัดมาแล้ว อ๋อ ไปวัดมาแล้ว ไปวัดมาแล้วเจ้า เออ สาธุ สาธุ ได้บุญใหญ่บุญหลวง เจ้า เอาบุญปิ๊กมาบ้านเลย เจ้า สาบุญมาฝากมาถวายทุกคนทุกคนเจ้า เออ สาธุ สาธุ วันใด วันนี้เป๋นใดล่ะ ฝนอ่อยซิๆ เนาะ โอ้ ฝนอ่อย นึกว่าจะบ่ได้ไปวัดนะ ฮ้อ โอ้ ตกคืนหุ่งเลยเนาะ อ๋อ ใจ้ ใจ้ เหมือนกั๋น มามันก็เลย เจ้า ไปได้ไปบุญฝนไปแอ่กะเจ้า อ๋อ นี่ก็เหมือนกั๋น มอกไล่ไก่เนี่ย ฝนตกอ่ะตี้นี่ จะตกหนักกะเจ้า เจียงใหม่ บ้านตังใก้ๆ ศาลากลางนี่ตกหนักเจ้า อ๋อ เออ แต่มันไปหนักตังปู๊นเนาะ เจ้า อันนี้ตะคืนก็มอกอ่อย มอกเย็น มอกหลับสบายเนี่ยกะ มอกหลับม่วนเนาะ เออ มอกหลับม่วนเนี่ย เจ้า เจ้า บัด อ้าว แต่ข้อคิดวันนี้นะ โอ้ จะไปคาดหวังหยังนักแต๊เนาะ ใจ้ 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 แม้แต่คนตี้เขาจะนั่งคิดว่าจะนั่งเคียงคู่เฮาตลอดไป เปิ้นก็หนีเฮาไป เออ เปิ้นมาวัน ก็นั่นแหละ หนีไป 3 วันเนาะ มันมีอย่างนั้นเป๋นแน่นอนหรอก เจ้า ใจ๊จีวิตสบายๆ ของเฮาดีกว่า เจ้า ไปคาดหวังไปจริงจังนักล้ำ เจ้า สาธุ สาธุ แต่ถึงแม้ว่า แต่ถึงแม้ว่าไอ้เปิ้นบ่อยู่ตวย แต่ว่าญาติโยมตี้คอยฟังรายก๋านนะเจ้า แล้วก็คอยหื้อก๋ำลังใจ๋แหมยากอยู่เลยเจ้า จ้า สาธุ สาธุ สาธุเจ้า สาธุเจ้า เปิ้นละเฮาไปหลายวันเจ้าเปิ้นเต๊อะ สาธุเจ้า สาธุบุญฮักษา เปิ้นแซวกู่ถ่องเฮา อันนั้นเปิ้นก็ติดก๋านติดงาน เป๋นหยัง มีก๋านมีงานก็โทรมา โทรกั๋นเข้ามาได้เนาะ 082-611-2245 มาอู้มาเอ่ย มาตักมาตายกั๋น ยังมีเวลากั๋นอยู่นะ เถิงบอกคนเฮาใจ๊จีวิตตึงวันนี่ ใจ๊อย่างมีความสุขปอละ เอาต๋อนบั้นป๋ายจีวิตคนเฮานี่ มันมีเต้าอี้อะ ตี้เป๋นความสุข เฮาใจ๊จีวิตมากี่ปี๋ อายุเฮาเต้าใด เฮาใจ๊มาแล้วปุ๊บ เถิงเวลาตี้เฮาจะต้องพักผ่อน ป่อยวาง นี่ พักผ่อนป่อยวางเห หันหน้าเข้าวัดฟังธรรมะไป เป๋นบุญเป๋นกุศลกับตั๋วเก่าไป มันโม่นมันงัน ศรัทธาญาติโยม เฮาบ่ต้องไปเดือดร้อน บ่ต้องไปอะหยังกับใผ ป่อยไป เป๋นหน้าตี้ของลูกของหลานกั๋นไป จีวิตเฮาก็มีความสุขละ ในบั้นป๋ายจีวิต อย่างน้อยนี่เฮาสั่งสมบุญไว้หลายๆ แต้ม สั่งสมบุญเอาไว้ เฮาต๋ายไปปุ๊บ เฮาก็ได้สะเบงนี่นะ ติดเนื้อติดตั๋วเฮาไป อ่ะ โทรกั๋นเข้ามาได้เนาะ ยังมีเวลากั๋น 082-611-2245 แต่เจ๊านี่โทรมาโละโละ เผลอๆ สายหน้าไมค์หายแซ็บ ถ้าจะละกั๋นเหละก้า อ่ะ บ่ดีละ บ่ดีลืมกั๋น มาอู้มาเอ่ยกั๋นไป แลกเปลี่ยนทัศนคติ แลกเปลี่ยนความกึ๊ดหันกั๋นไป อ่ะ ขอประชาสัมพันธ์กั๋นหน่อย สำหรับศรัทธาญาติโยมตี้จะไปตานเตนกั๋น กับต้านพระมหาประสิทธิ์ธรรมาภินันโทเนี่ย วัดจ้างก้ำ อันนี้เปิ้นจะจัดไปในวันตี้ 23 กรกฎาคมเนาะ ศรัทธาญาติโยม เปิ้นจะจัดไปวันตี้ 23 กรกฎาคม สอบถามรายละเอียดกับเปิ้น โทรโดยตรงไปสอบถามรายละเอียดกั๋นแหมก้ำ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน เจ้า กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ หนูฟังพระอาจารย์อยู่ตลอดเลย เสร็จแล้วก็หนูไม่ได้ฟังกับพระ มันหนูไม่ได้โทรหาเฉยๆ เจ้าค่ะ อ๋อ ฟังได้ก็ดีแล้วล่ะ คุณโยมฟังอยู่แถวไหนเอ่ย หนูอยู่ที่เจดีย์แม่ครัวเจ้าค่ะ แล้วหนูจริงๆ แล้วหนูอยู่ที่กรุงเทพฯนะ อ๋อ แล้วหนูมาดูแลแม่หนู 10 กว่าปีแล้ว อ๋อ จ้ะ สาธุ แล้วเสร็จแล้วแม่หนูก็ทิ้งหนูไปแล้ว เวลานี้ทิ้งไปอายุ 97 โอ้ ได้ 5-6 เดือนแล้วจ้ะ อ๋อ พูดแล้วขนลุกอะ พระอาจารย์พูดอะ หนูนั้นน้ำตาไหล หนูนึกถึงแม่กับพ่อตลอดเวลาเลยค่ะ โอ้ย ดีแล้ว ดีแล้ว จ้ะ แต่แม่หนูนะไม่ได้ทนทุกข์ทรมานอะไรหรอก แม่เป็นคนดี คนดีมากๆ น่ารักเหลือเกิน พระอาจารย์ทั้งพ่อทั้งแม่ โอ้ย ท่านอยู่ได้ตั้ง 90 กว่าปีก็ถือว่าบุญมากเลยนั่นน่ะ 97 เจ้าค่ะ แล้วก็ โอ้ ย สาธุ 92 สาธุ โอ้ พ่อสวดมนต์เวลาตายบอกเวลาให้เรียบร้อย แม่ก็บอกเวลาด้วยที่จะจากไปอะ อ๋อ อาจารย์ ทั้งคู่เลย เพราะว่าเขาเป็นคนมีจิตใจกุศลผลบุญเจ้าค่ะ อ๋อ ดีแล้ว ดีแล้ว โอ้ย ช่วยเหลือ สาธุ คนทั่วไป แล้วก็เวลานี้หนูก็ยังไม่ได้กลับบ้านเลย อ๋อ หนูไม่ได้กลับบ้าน หนูก็สวดมนต์ไหว้พระทุกวันนะ โอ้ ดีแล้ว อาจารย์ ทำไปเรื่อยๆ โยม ทำไปเรื่อยๆ เนาะ เป็นบุญเป็นกุศล เพราะว่าพระอาจารย์พอมีเวลาหนูก็อาจจะได้คุยกับพระอาจารย์หน่อย ถ้าไม่มีเวลาหนูก็ไม่คุย พระอาจารย์ก็พอมีเวลาอยู่ตอนนี้นะ พ่อหนูเนี่ยสวดมนต์วันละห้าเวลา โอ้ สาธุ แต่หนูเนี่ยอยากจะได้เหมือนกับพ่อหนู แต่หนูพยายามทำอยู่พระอาจารย์ หนูว้าเหว่นะ จิตใจหนูนี่น้ำตาไม่เคยหยดเลยนะ ตอนแม่เสียชีวิตอะ หนูทำใจได้ เพราะหนูดูแลแม่มา 10 กว่าปีละ ใช่ ใช่ สงสารมากๆ แล้วเสร็จแล้วก็ อะไรนะ ขอโทษนะพระอาจารย์ หนูบางทีหนูอุ้มไม่ไหว หนูขาเนี่ยดันขาแม่ แล้วก็เอาขาดันหลังแม่ โอ้ย หนูทำทุกอย่างนะพระอาจารย์ หนูสงสารแม่มาก ทุกวันนี้หนูก็บอกกับลูกหลานน้องเนาะ บอกว่าแต่ก่อนเนี้ย เราคือว่าพอมีวันแม่นะ วันแม่เราก็เอาดอกไม้อะไรมากราบเท้าไหว้แม่ แล้วทุกวันเนี้ยหนูทำอะไรล่ะ หนูก็มีแต่ลูกที่หนูจะกราบไหว้ แล้วหนูก็คุยอยู่คนเดียวทุกวัน พระอาจารย์ หนูตื่นมาหนูก็ขอให้ดวงวิญญาณของคุณพ่อคุณแม่ไปอยู่สวงสวรรค์ ถ้าตื่นมากลางคืนไม่ว่าแต่ตอนไหน สวดมนต์เสร็จหนูก็บอกจ้ะ แม้แต่หมาหนู หนูก็ยังขอให้เขาไปสู่สุคติ อ๋อ นะอาจารย์ สาธุ สาธุ เออ หนูเป็นคนอย่างนี้แหละ ไม่รู้ อ๋อ ดีแล้ว ดีแล้ว อาจารย์พูดเรื่องพ่อเรื่องแม่เนี่ย โห หนูดูแลมันแบบประทับใจมากเลยอาจารย์ ก็เป็นบุญเป็นกุศลของเราอะ ที่เราได้ โอ้ ถือว่าเป็นบุญมากที่ได้ดูแลคุณพ่อคุณแม่เนาะ เจ้าค่ะ หนูว่ามันหนูโชคดีมากเลยนะ อาจารย์ ดี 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 ดีแล้ว ดีแล้ว แล้วก็มีพระอาจารย์นะ ที่ส่งอะไรต่ออะไรมาให้หนูเนี่ย หนูได้เปิดอ่าน เปิดฟังทุกวัน ทุกวัน อ๋อ เออ หนูก็ทำไม่ค่อยเป็นหรอกพระอาจารย์ในโทรศัพท์อะ ท่านก็สอนหนูบอกว่า ไอ้มันมีแหลมๆ ตรงนั้นก็ให้จิ้มตรงนั้น มันก็จะออกแล้วโยมรู้ อาจารย์จะบอกอย่างนี้ อ๋อ ตอนแม่เสียชีวิตก็มานี่นะ มีพระมหาอำนวยก็มา แล้วก็มีพระอาจารย์สองสามองค์ก็มาหาแม่ หนูไม่ได้นิมนต์ ไม่ได้เชิญสักคำเดียวเลย จิตใจเมตตาหนูมากๆ เลย หนูขอบคุณ หนูขอให้พระอาจารย์ เขาเรียกว่าเป็นสายบุญ เป็นกัลยาณมิตรที่ดีต่อกันไง สายบุญอยันตนะมันจะดึงดูดเข้าหากันเอง เจ้าค่ะ หนูขอให้พระอาจารย์มีสุขภาพสมบูรณ์แข็งแรงนะเจ้าค่ะ สาธุ หนูเป็นลูก เหมือนกันลูก เหมือนกันคุณโยม จ้า สาธุ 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 โอ้ย บุญรักษานะ จ้ะ หนูไม่ค่อยรู้เรื่องศาสนาพุทธเท่าไหร่หรอก เพราะว่าหนูอยู่ที่บ้านนู้นน่ะ หนูได้อยู่รวมกับอิสลามมา เกือบ 50 ปี อ๋อ แล้วตอนนี้หนูศึกษาไปเรื่อยๆ หนูไปรู้ทางเขาหมดพระอาจารย์ ทางบ้านเราเนี่ยหนูก็ค่อยๆ ค่อยๆ คิด ค่อยๆ ทำไป ดีละ ดีละ สาธุ สาธุนะ สาธุ กราบนมัสการเจ้าค่ะ โอ้ ชื่นใจจังเลย ได้ยินพระอาจารย์พูดกับพ่อกับแม่ หนูดีใจ ดีใจ สาธุ สงสารเจ้าค่ะ บุญรักษา สายซ้อน สายซ้อนนะเจ้านี่โทรมาใหม่เน่อ เออ เปิ้นอู้ก็เป๋นดีอัดอั้นตันใจ๋เนาะ เออ จืนอกจืนใจ๋ก็เปิ้น อ่ะ เดี๋ยวฮับสายกั๋นนะ เจริญปอน กราบนมัสการค่ะ อ้าว โยมจูน เป็นไง สบายดีไหมวันนี้ ค่ะ สบายดีอยู่ค่ะ ฝนตกไหมล่ะ วันเนี้ย ต๋อนนี้หยุดแล้วค่ะ ตั้งแต่เมื่อคืนกับเปิ้น อ๋อ ต๋อนนี้เปิ้นหยุด ค่ะ ดีแล้ว ดีแล้ว ฟังชัดเจนเนาะ ค่ะ ชัดขนาดเลยค่ะ ชัดแรงขนาดเลยค่ะ อ๋อ ชัดเจน วันนี้ฟังธรรมะเป็นไงมั่ง ไปวัดเพิ่งมา มาถึงก็รีบโทรค่ะ อ๋อ ไปวัดมา ไม่เป็นไร เดี๋ยวย้อนดูย้อนหลังเนาะ ดูย้อนหลังได้กับเฟซบุ๊ก ดีแล้ว ค่ะ ดีแล้ว อนุโมทนาบุญด้วยนะ ค่ะ สาธุ สาธุ ขอให้บุญรักษา บุญรักษา ค่ะ เจริญปอน อ้าว สายหลุดอีกแล้ว อ่ะ โทรมาใหม่เน่อ โทรมาใหม่เน่อ อ่ะ เจริญปอน ฮัลโหล เจริญปอน อ้าว 156 นี่ของใผ โทรมาใหม่เน่อ เดี๋ยว เจริญปอน เฮ้อ อย่าดักแซบ อ่ะ โทรมาใหม่กั๋น อ่ะ กั๋น เออ วันนี้สายซ้อนหนักนะ อ่ะ โทรกั๋นเข้ามาเน่อ เปิดสายแล้ว 0826112245 โทรมาอู้มาเอย มาตักมาตายกั๋นได้ เจริญปอน นมัสการครับอาจารย์ โอ้โห โทรติดยากจังเลย อ๋อ เมื่อกี้โทรมาใช่ไหม 524 โอ้ โทรไปตั้ง 10 กว่าครั้งแล้วเนี่ยอาจารย์ มันเพิ่งติดเนี่ย มันยังไงไม่รู้ อ๋อ ไม่ คือติดมาแล้ว แต่พอดีตอนนั้นกำลังพูด ก็เลยไม่ได้ อ๋อ อาจารย์กำลังพูดธรรมะอยู่ ใช่ กำลังออกอากาศอยู่ ก็เลยไม่ได้รับสาย เป็นไงบ้างวันนี้อากาศ เก่งมาก เก่งมาก ดีแล้ว โอ้โห เป็นในๆ เลย สุดซึ้งเลยนะเนี่ย เหรอ ผมอยู่บางโพธิ์ครับ วิทยาครับอาจารย์ อ๋อ แล้วเป็นไงอากาศวันนี้ อากาศวันนี้เป็นไงมั่ง ฝนครึ้มไหม ฝนตกไหมทางโน้น ฮัลโหล อ่ะ สายหลุดไปแล้วมั้ง อ่ะ เจริญปอน ฮัลโหล อ่ะ โทรมาใหม่เน่อ เออ วันนี้สายเปิ้นบอกติดยาก พอดีจัดรายการก็ถึงบอกว่าอย่าไปฟังโทรมาเถอะ อ่ะ เจริญปอน 156 ไหว้สาท่านอาจารย์ ครับผม นั่นในจากไหนเนี่ย น้อย อยู่บ้านแม่เหียะเน่อ แม่เหียะ อ่ะ ปิดวิทยุก่อนเน่อ ปิดเสียงมันก้อง มาจากแม่เหียะ อ๋อ แม่เหียะมารายงานตั๋วแล้ว ปิดวิทยุก่อน เสียงมันก้อง ฟังตางโทรศัพท์ เอา วันนี้ชัดเจนเนาะ ครับ ฟังวันนี้ก็ชัดเจน เมื่อวานก็ชัดเจนดีครับ อ๋อ ดีละ ดีแล้ว ท่านอาจารย์ ฮะ การตี้ท่านอาจารย์สั่งสอน โอ้ย สั่งสอนอบรมกั๋นมานี่ โอ้โห มันเป๋นอย่างนั้นไปเลยเนาะ ของมีข้าวมีของ มีเงินมีทองของป้อของแม่ตี้ปันไว้หื้อ ทรัพย์เปิ้นก็มีเนาะ ใช่ เออ พระอาจารย์ว่านะ ลูกหลายเนี่ยมันลูกกั๋นนี่ก็เฮา มันอย่างมันแม่นแต๊ว่า โอ้ย มันเป๋นอย่างอั้นแต๊นะ ต๋ามตี้หันมานะ มันแต๊ พระอาจารย์ มันแต๊แต๊ละ แต๊ก็ได้ มันแต๊แต๊ตวยละ โอ้ เป๋นธรรมะตี้สอนคนตี้ถ้าเปิ้นสนใจ๋เน่อ ดีละ ดีละ ถ้าตี้เปิ้นบ่สนใจ๋นะ มันก็บ่แหมอย่างเนาะ แม่น แม่น ป้อน้อยก็ฟังอยู่นี่แหละ เออ แต่ว่าก็ฟังอย่าง ตอนนี้ ดีแล้ว ก็อยู่ธรรมะธรรมโมดีละ ครับ ตึงวันเฮาก็มีเต้าอี้แหละ ดีละ ไปไหนก็บ่ได้ละ เออ อยู่บ้าน ไปวัดก็ไปยากละ อายุ 80 ปลายละ ก็บ่าเดี่ยวนี้ก็ไปบ่ได้ เฮาก็ฟังธรรมะตึงบ้านกะ ฟังธรรมะตี้บ้านสะดวกสบายดี เออ มันแทบจะวันค่ำ ฟังเปิ้นนี่นะ ดีละ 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 แล้วก็เฮาใส่บาตร ใส่ข้าวพระบ้านนี่ก็บ่เป๋นอย่างนั้น เออ เป๋นหยัง เหมือนกั๋น เหมือนเฮาใส่บาตร เหมือนเฮาฟังธรรมนั่นแหละ เหมือนเฮาใส่บาตรฟังธรรม มันอยู่ตี้ใจ๋เฮา ใจ๋เฮาตก เฮาใค่ทำบุญน่ะ อยู่ไหนก็เหมือนกั๋น ทำบุญตี้ไหนก็เหมือนกั๋นเนาะ ได้บุญได้กุศลเหมือนกั๋นนั่นแหละ ปกปัก บุญฮักษาเน่อ บุญปกปักฮักษา ครับ คุ้มครอง ขอต้าน สุขเน่อ เป๋นร่มโพธิ์ร่มไทร สาธุ เน่อ สาธุ บุญฮักษา ป้อน้อย อายุ 80 ป๋าย ก็ฟังธรรมะธรรมนี่ไป ก็โทรกั๋นเข้ามาเน่อ แต่เจ้าก็ซ่อนมาแหมเนาะ วันนี้หลายเสียงหลายสาย หลายตี้หลายตาง สายหลุดไปแล้วเน่อ โทรมาใหม่เน่อ แสดงว่าเปิ้นลุกวัดลุกวามา ก่ำลังลุกวัดลุกวามาก็มาฟัง อ่ะ เจริญปอน โอ้ จ๋า พระอาจารย์ หนูขออีกนิดนึง กราบนมัสการเจ้าค่ะ ว่า ขอผ่านอาจารย์บอกว่าขออนุโมทนาบุญนะเจ้าค่ะ ที่ดูแลพ่อแม่น่ะ หนูประทับใจหมด ขอให้บุญกุศลจงส่งให้เขามีความเจริญก้าวหน้า ครับ ในธรรมะทุกๆ คำสอนของพระพุทธเจ้านะจ๊ะ พระอาจารย์ สาธุ ดีใจ คนที่เขาเลี้ยงพ่อเลี้ยงแม่เนี่ย หนูสงสาร หนูดีใจมากๆ เลย พระอาจารย์ เป๋นบุญมหาศาลเลย ใช่เจ้าค่ะ ใช่ หนูระยะสุดท้าย โอ้โห ต้องสงสารแม่มากๆ เลย พระอาจารย์ ท่านไปดีแล้ว เราดูแลเขา เลี้ยงดูเขา ดูแลเขายังดีแล้ว ใช่เจ้าค่ะ ดีแล้ว เราก็ประทับใจ เราก็ภูมิใจเนาะ ถ้าแม่ตายหรืออะไร ใครอย่าร้องไห้ ไม่เอานะ ห้ามเอาน้ำตาหยดผ่านแม่ ไม่มี ใช่ ใช่ ร้องก็ต้องร้องเงียบๆ อย่าโวยวาย พระอาจารย์ เห็นบางคนเขาบอก อุ๊ย แม่ไม่น่าตายเลย อย่างงู้นอย่างนี้ ไม่ใช่นะจ๊ะ ถ้าที่พูดผิดนะ พระอาจารย์ไม่ต้องพูดอะไรทั้งนั้น คือว่าเขาหมดลมหายใจแล้วก็คือไปแล้วกัน เราก็ทำหน้าที่ของเราให้ดีที่สุดนะ ใช่ อาจารย์ ใช่ ใช่ น้ำตาหนูไม่เคยร่วงทั้งพ่อทั้งแม่เลย ไม่เคยหยุด หนูก็นึกตลอดเวลา สักวันหนึ่งคนเรามันต้องพลัดพรากจากกัน ไม่ใช่ ใช่ อะไรเป็นของเราสักอย่างเดียว มันเป็นสัจธรรม ว่าความดีกับความชั่วที่มันติดตัวเราทุกวันนี้ ถูกต้อง ถูกต้อง ขอนะอาจารย์ สวดมนต์ขอบอกว่า หนูขอนะ ยมบาล ยมทูตอะไรทุกสิ่งทุกอย่างที่หนูท่องสวดมนต์อยู่ หนูบอกว่า ขอให้แม่ตายก่อน อย่าให้หนูตายก่อน พระอาจารย์ ถ้าแม่ตายก่อนน่ะ หนูตายก่อนจะไม่มีใครดูแล พระอาจารย์เจ้าค่ะ ดีละ ดีละ แล้วพอเผอิญนะ แม่หนูเสียชีวิตได้ประมาณ โอ้ย หนูเหนื่อย พอแม่เสียชีวิตได้ประมาณ 7 เดือน หนูก็นับ พระอาจารย์ หนูก็ป่วยกะทันหันเลยนะ หนูผ่าตัด ไปผ่าตัดเมื่อวันที่ 13 ธันวาเจ้าค่ะ แม่หนูเสียไปได้ 7 เดือนพอดี 13 ธันวา แล้วแต่เราก็ผ่า 30 เข็ม พระอาจารย์ อ๋อ หนูก็สวดมนต์จนเขาผ่าตัดนั่นแหละ หนูก็สวดมนต์ในห้อง หนูบอกว่า ถ้าหนูตายในห้องผ่าตัด ถ้าอาจารย์หมอ ถ้าอาจารย์หมอ ใคร อาจารย์หมอ หนูจะไม่เอาผิดเอาความอะไรสักอย่างเดียว เขาบอกว่า ทำไมแม่พูดอย่างนั้น ก็หนูก็ทำใจมา หนูสวดมนต์ไหว้พระมาตลอดเวลา จนกระทั่งเข้าห้องผ่าตัดจนหนูเงียบไปนะพระอาจารย์ ทุกคนบอกว่า ดีละ พอหนูผ่าตัดนะพระอาจารย์ เขาเอาออกจากห้องมา รู้สึกตัวแล้ว พออีกวันหนึ่งหนูเดินได้ทันทีเลย หนูไม่เจ็บไม่ปวด จนกระทั่งทุกวันเนี้ยแผลหนูเนี่ย คือว่าเราจะงอมากไม่ได้แค่นั้นเองจ้ะ พระอาจารย์ แล้ว จ้ะ แล้วก็มีอีกอย่างหนึ่ง แผลในลำคอหนูเนี่ยพระอาจารย์ เป็นมาได้ 3 ปี 3 ปีกว่าแล้ว ตั้งแต่แม่อยู่ มัน ขอโทษนะคะพระอาจารย์ มันเป็นหนองลึกลงไปข้างใน แต่มันกินข้าวได้นะ ไม่ บางครั้งก็เจ็บ บางครั้งก็ปวด หนูก็อยู่อย่างของหนูอย่างนี้แหละ ไม่ตายพระอาจารย์ แต่ไม่หาย แต่หนูก็สวดมนต์ไหว้พระขอไปเนาะ ให้มันเถอะพระอาจารย์ เป็นได้ก็หายได้ เกิดได้ก็ตายได้ หนูจะขอสวดมนต์จนกว่า โอ้ นั่นน่ะ ขอให้หนูกราบเท้าเข้าสู่พระนิพพาน ตั้งจิตให้นิ่ง ก่อนที่เราจะหมดลมหายใจ หนูก็บอกว่า ถ้าหนูเป็นอะไรเยอะๆ นะ ใครอย่าเสียงดังและอย่าโวยวายนะ หนูจะทำจิตของหนู พ่อนะ พระอาจารย์บอกว่า อ๋อ เงียบๆ กันหน่อยนะ ใครอย่าคุยกันเสียงดังนะ พ่อไม่สบาย พ่อขอบคุณทุกคนนะ นั่นแหละพระอาจารย์ ครั้งล่าสุดที่เขาบอกไว้ จ้ะ ยกมือแล้วก็นึกถึง ท่องถึงพระอาจารย์เขา พระอาจารย์พ่อเนี่ยมีสี่องค์ พระอาจารย์ พูดพอจบพูดสี่องค์ พ่อน้ำตาไหลนิดๆ แล้วก็ทำตาเหลือกๆ แล้วก็ยกมือ ยกมือขึ้น ขึ้น แล้วก็พ่อก็เงียบเลย ใช่ไหมล่ะ อ๋อ อ๋อ จ้ะ ท่าน แม่ ท่าน มีหลายๆ ท่านไปดี อย่าง ท่านเตรียมตัวไว้แล้วไง ท่านดีแล้วล่ะ เจ้าค่ะ เขาเรียกว่าไม่ได้ประมาทในการใช้ชีวิตเลย ใช่ ดีแล้ว ดีแล้ว ดี พระอาจารย์อยู่ไกลหนูนะ ถ้ามีเวลานะ หนูจะเล่าเรื่องพ่อกับแม่ให้ฟังเยอะๆ เลย คือว่า ถ้าหนูพูดอย่างนี้นะ มันนานมากเลยพระอาจารย์ คือว่าจะไม่มีใครที่ทำได้กับอย่างพ่อกับแม่ โอ้ ดีแล้ว แม่ก็ เราภูมิใจ๋ละ เจียมตัว เราภูมิใจ๋ของเรา อย่างน้อยเราก็ ใช่ มีความปลื้มปีติอยู่แล้วว่าเราได้ดูแลพ่อแม่ ใช่ เป็นบุญกุศล จ้ะ มหาศาลคุณโยม พูดแล้วขนลุก ที่หนู ดีแล้ว เจ็บป่วย ทำต่อไป อาจจะเป็นกรรมของหนูที่หนูสร้างมา และบุญกุศลก็จะส่งเราเอง ส่งผลมาให้เราเองเนาะ เจ้าค่ะ หนูขออย่างเดียว ขอทำจิตนิ่งจนกว่าที่เราจะกราบเท้าเข้าสู่พระนิพพาน ขอจิตหนูนิ่ง หนูไม่ให้จิตหนูกระจาย สาธุ สาธุ โอ้ย อนุโมทนาบุญ ขอให้บุญรักษานะ เจ้าค่ะ สาธุ หนู เจริญพร เปิ้นบ่ประมาทในก๋านใจ๊จีวิต ดีแล้วเนี่ย เป๋นบุญเป๋นกุศลศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ดูแลเลี้ยงดู จ๋นกระทั่งเปิ้นหมดลมหายใจ๋ไป ตึงป้อตึงแม่ เป๋นคุณมหาศาลเนาะ นั่น บุญนั่นแหละก็จะได้มาจ้วยจูจ้วยก้ำเฮาได้ เอาละ ศรัทธาญาติโยมตังหลาย ขอแหมสายนึ่งเนาะ แต่เจ๊ามันซ้อนกั๋นมา ขอแหมสายโทรกั๋นเข้ามาเนาะ ปอดีแหมเคิ่งนึ่งก็สายเข้ามาโละๆ บ่าหยัง บ่ฮู้อะหยังล้ำเลย โทรกั๋นเข้ามา ยังมีเวลาแหม 10 นาที เดี๋ยวเฮาก็จะได้ปิดรายก๋าน จะได้มีรายก๋านต่อไปเนาะ บ่ลืมเนาะ ศรัทธาญาติโยมตังหลาย ติดสอยห้อยต๋าม เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเรื่อยๆ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางนี่ ก็จะได้มาอู้มาเอ่ย นำปกิณกะต่างๆ มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น อย่างน้อยก็เป๋นข้อคิดคติธรรมสอนอกสอนใจ๋กั๋น ก็ขอฮับสายสุดท้ายเนาะ เจริญปอน อาจารย์ อาจารย์เหนื่อยนะ เมื่อกี้มีเหรอ อ๋อ พระอาจารย์ อ้าว ครับผม ว่าไง ครับ เลยมันเหลือ 3 นาทีนี่ประเมินนะ อะไรนะ เหลืออีก 3 นาทีมั้งประเมินเนี่ย ผมดูเวลาเนี่ย อ๋อ ครับ ครับ เดี๋ยวจะจบรายการแล้ว หมดเวลาแล้ว อาจารย์ ต้องนี้ก่อนนะ เดี๋ยวได้เช็คเบอร์ด้วย อ้าว ครับผม ครับผม สาธุ อ่ะ ก็เป๋นสายสุดท้ายกั๋น เอาล่ะ ศรัทธาญาติโยมตังหลาย วันนี้ก็สมควรแก่เวลาเนาะ ก็จะได้ ศรัทธาญาติโยมก็จะได้ไปฟังกับครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นจะมาอู้มาเอ่ยกั๋นต่อไป สำหรับรายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซาง วันนี้ก็ต้องยุติไว้แต่เพียงเต้าอี้ก่อน ก่อนจะไปก็ฮับปอนกั๋นก่อนเนาะ ตั้งอกตั้งใจ๋ฮับปอนกั๋น ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปัก